దేశ రాజధాని ఢిల్లీని భారీ వర్షం ముంచెత్తుతోంది. గత 24 గంటల్లో 138.8 సెంటీమీటర్ల వర్షం నమోదైంది. ఈ సీజన్లో ఇదే అత్యధిక వర్షపాతమని భారత వాతావరణ శాఖ తెలిపింది. ఢిల్లీలో ఎడతెరిపి లేకుండా భారీ వర్షం కురవడంతో వాతావరణ శాఖ అధికారులు ఆరెంజ్ అలర్ట్ జారీ చేశారు. భారీ వర్షంతో ఢిల్లీ ఎన్సీఆర్లో రోడ్లన్నీ జలమయమయ్యాయి. పలుచోట్ల ట్రాఫిక్ స్తంభించింది. రోడ్లపైకి భారీగా చేరిన వరద నీరు చేరటంతో మోటార్లతో అధికారులు వరద నీరు తొలగిస్తున్నారు.